레슨을 했던 장충체육관. 장충체육관으로 많이들 올 것 같네요. 텔레파시를 이러고 내가 보내면 이게 가야. 텔레파시를 이러고 보내면 이게 가냐고요, 텔레파시가. 어떡해. 아까 뉴요. 저희 퇴근을 해야 되는데 뉴요. 이거 리얼이니까. 그게 맞아? 아니 겁나 갈것 같아요. 안 오지. 장충체육관은 그 생각을 못했네. 이거 저 레슨이 그래 당장이야. 연락도 안 하고 찾아가던 게 만나는 게 진짜 반갑다. 어머니 저하고 텔레파시가 통하셨네요. 저도 여의도 연락왔어요. 누가 있을래? 오늘은 시스카랑 제가 해변이야. 해변이다. 뜨거워. 에어컨 있다. 에어컨. 야 이게 너무 덥다. 이게 시내비가 히타는 히타? 그러니까 이거 너무 더워서요. 쪄 죽는다고요. 무슨 이거? 중앙 공급 난방식. 야 지금 또.
타자들이 나오면서 너무나 많은 여자들 마음을 울린 죄 때문에 아무리 내 맘을 흔들어도 왜 날렸어? 절대 놓치지 않을 거예요. 저도 물론이에요. 검찰에 불려오. 너보다 100배나 더 똑똑한 잠깐 얘들아. 수가요. 아픈데 참지 말고 얼른 방. 이렇게 물었어. 제가 가장 아끼는 물건은 이 총입니다만 이 총이 근데요, 이번 영화는 설레 시리즈 마지막 편이라고 하던데 뒤에 주고 위에 만드는 걸세. 말한다고 보기 좋죠. 상일 선배한테 감사하며 열심히 영원한 짓한 한 남자가 내릴 때는 머리에 중상이 난 채 숨져. 아빠 왜 앞담을 하고 그러세요? 그러고 계시지 말고 빨리 나가. 다 결혼을 앞두고 있는 인기 격투기 선수를 위한 작은 배려라고 그래도 그렇지. 아시죠? 네. 머리는 끝부분만 살짝 다듬어줘요. 네.